오늘은 전자레인지에 삼겹살과 김치를 넣어서 만드는 간단하고 맛있는 요리 알려드릴게요. 먼저 싱싱한 삼겹살을 준비해주세요. 이왕이면 통삼겹보단 얇은 삼겹살을 준비해주시면 조리시간이 단축될 겁니다. 준비한 삼겹살을 먹기 좋은 크기로 썰어주시고요. 아삭한 맛을 더해줄 양파도 조금만 썰어줍니다. 색감과 맛을 내줄 대파도 한 대 썰어주시고요. 재료 준비가 끝났다면 두 번째 주인공인 김치를 준비해주세요. 저 같은 경우는 썬김치를 준비했기 때문에 포기김치를 갖고 계신 분들은 썰어주시면 됩니다. 렌지용 그릇에 김치를 깔아주시고요. 썰어둔 삼겹살도 듬뿍 올려주세요. 채 썰어둔 양파도 올려주시고요. 참기름이나 들기름 한 바퀴, 설탕이나 알룰로스 한 스푼, 다진 마늘 한 스푼, 고춧가루 한 스푼을 넣고 렌지용 뚜껑을 덮어줍니다. 렌지용 뚜껑이 없다면 비늘에 구멍을 뚫어서 사용해주세요. 만들어둔 요리를 약 5분 정도 조리해주시고요. 시간이 지나면 양념을 잘 섞어줍니다. 썰어둔 파와 고추도 올려주시고요. 뚜껑을 닫고 약 5분간 더 익혀주세요. 냄비를 사용하지 않고도 정말 맛있는 김치찜 요리가 완성될 겁니다. 요리가 완성됐다면 통깨를 취향껏 뿌려주시고요. 부족한 양념을 살짝 더해주세요. 짠! 정말 맛있는 김치찜 요리가 완성됐습니다. 이제 제가 한번 맛있게 먹어볼게요. 부드러운 돼지고기와 새콤달콤한 김치의 맛이 정말 일품입니다. 중간중간 씹히는 야채들도 정말 잘 어울리는데요. 오늘 정보가 도움이 되셨다면 구독과 좋아요 눌러주시면 큰 힘이 될 것 같습니다. 감사합니다.